안녕하세요, 쭈비니의 빈이라고 합니다. 여러분 반갑습니다. 오늘은 키네마스터 편집 중에 자막을 아주 특별한 효과를 넣어서 영상을 더욱더 돋보이게 하는 방법을 알려드릴 건데요. 그 전에 구독, 좋아요, 알림까지 눌러주세요. 뿅! 쭈비니. 자, 오늘 알려드릴 효과는요, 바로 글리치입니다. 글리치 사전적 의미는 시스템의 일시적인 오류를 일컫는 말인데요. 어떤 효과인지 궁금하실 겁니다. 그래서 잠깐 영상을 보고 오시겠습니다. 자, 어떤가요? 평범한 영상에 이런 효과를 넣으면 아주 멋있는 영상이 되겠죠. 이것도 간단하게 키네마스터를 이용해서 이런 효과를 만들 수가 있는데요. 만약에 영상을 보시다가 잘 이해가 안 되시는 부분이 있다 그러면 잠깐 일시정지를 해놓고 같이 천천히 따라 하시면은 아주 쉽게 만드실 수 있으실 겁니다. 우선 키네마스터를 실행하시고요. 여기 보시면 플러스 버튼을 누르세요. 그리고 비율은 16대 9로 맞춥니다. 저의 경우 사진을 다운받는 곳이 있어요. 무료로 사진을 받는 곳이 픽사베이란 사이트인데요. 여기에 가시면요, 여러가지 사진을 다운받으실 수 있어요. 정말 멋진 사진들이 많죠. 자, 이 중에 한 가지를 다운받아 볼게요. 여기 무료 다운이 있습니다. 이쪽에 보시면 상업적 용도로 사용 가능이라고, 출처 안 밝혀도 됨이라고 이렇게 표시가 되어 있죠. 이런 사진들은 그냥 받으시면 돼요. 무료 다운로드, 사진 크기를 선택하시고 다운로드 누르시면은 이런 화면이 뜨고, 다운로드 누르면은 다운이 됩니다. 이렇게 사진을 받으시면 됩니다. 여기 보시면은 이 사진 말고도 여러가지 다양한 사진들이 엄청 많습니다. 여기서 원하는 사진을 하나 가지고 오세요. 배경으로 사용할 사진을 하나 가지고 오시고요. 자, 이렇게 픽사베이에서 다운받은 사진을 여기 핸드폰에 넣어 놓으시고요. 여기 미디어라고 있습니다. 미디어를 클릭하시고, 그리고 단색 배경 클릭, 그리고 아무 색이나 선택합니다. 흰색을 선택할게요. 아래 타임라인에 초과됐고 우측에 체크를 누릅니다. 단색 배경을 바탕을 두고 위에다가 사진 한 장을 얹을 겁니다. 레이어를 누르시고 미디어를 누릅니다. 그리고 사진, 픽사베이에서 다운받은 사진을 가지고 올게요. 자, 클릭, 그 다음에 선택, 클릭. 그러면은 흰색 배경 위에 또 사진 한 장이 얹어져 있죠. 화면이 작은 화면에서 회전 버튼을 이렇게 돌려주세요. 그러면 회전이 돌아갑니다. 그리고 확대. 자, 이렇게 확대를 해놓고 영상 끝으로 이동한 후에 축소를 해주시고 처음과 반대 방향으로 회전을 시켜줍니다. 그리고 확대. 자, 이렇게 하면요, 배경 화면이 돌아가는 걸 연출할 수가 있어요. 다 했으면은 우측 상단에 체크를 누를게요. 한번 볼게요. 어떻게 돌아가는지. 플레이. 자, 배경이 이렇게 돌아가죠. 그러고 나서 자막을 넣어 볼게요. 여기에다가 자막을 넣을 때는 레이어를 눌러 주시고 텍스트, 화려한 효과 확인. 키울 때는 모서리 부분을 이렇게 눌러 주시고 이렇게 키워 주시기 바랍니다. 그리고 글씨체를 바꿀게요. 글씨체는 여기 AA, 대문자 A, 소문자 A 눌러 주시고 한국어 클릭. 그리고 원하는 글씨체를 다운받아서 쓰시면 돼요. 다운받는 방법은 상점에 들어가서 한국어가 있습니다. 한국어를 눌러주시고 여기서 원하는 글씨체를 다운받으시되 상업적으로 이용 가능한 폰트만 사용하시면 됩니다. 자, 저는 미리 다운받아놨기 때문에 이걸 클릭하시고 그 다음에 우측에 체크. 자, 이렇게 효과가 넣어줬죠. 지금 그림자 효과가 지금 적용이 되어 있는데 그림자 효과를 끌게요. 이렇게 끄면 이런 게 나옵니다. 그림자 효과가 있는 게 낫나요? 없는 게 낫나요? 하여튼 본인이 하고 싶은 대로 하시면 됩니다. 저는 그림자 효과를 없애겠습니다. 우측 상단에 체크를 눌러주시고, 자, 이렇게 텍스트를 넣었다면은 자막에 효과를 넣을 건데요. 효과 넣는 방법은 노란색 텍스트를 클릭하시고 우측에 인 애니메이션이라고 있습니다. 클릭. 그리고
쭉 밑으로 내리다 보면은 모아서 나타내기를 눌러주세요. 그러면 이렇게 모아서 나타내기 효과가 나옵니다. 여기 보시면은 아래에 나타나는 효과의 속도를 조절할 수 있습니다. 속도를 빠르게 해보겠습니다. 그리고 체크. 다시 클릭. 그리고 아웃 애니메이션. 밑으로 쭉 내리면은 나누어 사라지기를 체크하고 속도를 빠르게 하십시오. 그리고 우측 상단에 체크를 눌러주세요. 자, 플레이를 한번 보여드리겠습니다. 플레이. 자, 이렇게 빠르게 나타났고 돌아가면서 없어졌죠. 자, 자막의 길이를 조절해 보겠습니다. 여기 앞에 그리고 뒤에 이렇게 하면 길이가 조절이 되죠. 여기에 글리치 효과를 넣어 보겠습니다. 레이어를 누르시고 그리고 효과를 클릭합니다. 효과 밑으로 쭉 내리다 보면 더받기가 있어요. 더받기를 눌러주시고 여러가지 효과가 있는데 밑으로 쭉 내리겠습니다. 내리다 보면은 여기 크로마틱 글리치라고 있습니다. 프리미엄인 효과인데요. 죄송하지만 이 효과는 처음에 시작할 때 이 효과는 유료 버전이라고 말씀을 드렸죠. 그래서 무료로 쓰신 분들은 효과를 적용할 수가 없다는 거 좀 아쉽게 생각하고요. 여기 클릭하시고 다운로드를 누르면 되는데 저는 미리 다운로드를 받아놨습니다. 여기 설치됨이라고 있는데 여기에 다운로드를 눌러주세요. 그러면 다운로드가 되고요. 자, 나갑니다. 제일 위에 크로마틱 글리치라는 효과가 적용이 됐죠. 클릭하고 그리고 클릭. 그러면은 이렇게 파란색으로 효과가 나타납니다. 글리치 효과를 글씨 폰트 크기에 맞춰서 조절을 하는 방법을 알려드리겠습니다. 우선 왼쪽에 이 표시를 눌러줄게요. 이렇게 누르면은 작업할 수 있는 타임라인의 화면이 이렇게 넓게 보여집니다. 글리치 효과 꾹 눌러주세요. 2초를 1, 2초 누르면 진동이 오면서 이렇게 이동할 수 있습니다. 이 노란색 폰트보다 뒤에 나오게끔 이렇게 조절을 해주시고요. 글리치 효과는 10프레임 정도만 이동시켜서 뒤에 부분은 지워줍니다. 2, 3, 4, 5, 6, 7, 8, 10 클릭. 그리고 빨간색 기준선에서 뒤에 부분은 글리치 효과를 없애볼 거예요. 없애겠습니다. 트림 분할이라고 있죠. 트림 분할. 그리고 플레이 헤드의 오른쪽을 트림 클릭. 그러면은 잘라졌습니다. 우측 상단에 체크를 누르면 적용이 됩니다. 글리치 효과의 크기를 조절할 건데요. 효과를 클릭하고 폰트 크기에 맞춰서 조절해 줍니다. 글리치 효과를 폰트 높이의 세로를 크기를 맞추시고요. 가로는 화면 폭에 맞추십시오. 자, 이렇게 폰트 크기에 맞춰서 효과를 적용시켜 줍니다. 그리고 체크. 이 효과가 너무 길다 싶으면은 좀 적당한 선에서 또 지워주면 돼요. 나타날 때 효과 있고 또 들어갈 때 효과를 여기서 또 적용을 시켜줄 건데요. 이번에 글리치 효과를 그대로 복제를 하겠습니다. 글리치 효과를 클릭하고 좌측에 점점점을 눌러주세요. 그리고 복제를 누릅니다. 그러면 그대로 복제가 됐죠. 여기 밑에 타임라인을 키우겠습니다. 키우는 방법 이렇게 클릭하면 키워졌죠. 그리고 여기 파란색 두 개 효과를 하나를 여기 옆으로 뺄 겁니다. 꾹 눌러줘서 옆으로 이동. 자, 이렇게 옮겨졌죠. 조금 키울게요. 그리고 조금 더 뒤로 갈게요. 이거는 효과는 이렇게 클릭 뒤로 한번 보겠습니다. 어떻게 효과가 적용됐는지. 자, 이런 식으로 효과가 나타날 때 글리치 효과, 사라질 때 글리치 효과를 적용시켰어요. 여기에 효과가 더해지게끔 하려면 효과음을 넣으시면 돼요. 오디오를 눌러서 저는 글리치라는 효과음을 미리 다운받아 놨고요. 글리치 효과. 자, 이런 효과음 플러스 그리고 우측에 체크. 그러면은 초록색으로 이렇게 효과음이 적용이 됐죠. 여기 파란색 효과에 맞춰서 이렇게 조절해 주시면 됩니다. 꾹 눌러서 위치를 조절. 그리고 뒤에 부분은 필요 없으니까 잘라 주시면 돼요. 클릭해서 여기 트림 분할, 플레이 헤드의 오른쪽 트림. 그러면은 이렇게 효과가 잘라졌습니다. 또
넣어야 되니까 복제를 하겠습니다. 효과를 클릭, 노란색 테두리 생겼을 때 왼쪽에 점점점 3개 복제. 그러면 하나가 더 복제가 됐어요. 이런 식으로. 그리고 이걸 꾹 눌러서 옆으로 이동. 자, 이렇게 맞춰줬고요. 영화 같은 느낌을 주기 위해서 효과 배경음을 한번 넣어볼게요. 배경음을 오디오 클릭, 그 다음에 미리 다운받은 저작권 무료 음악을 넣겠습니다. 여기 음악을 클릭. 이 음악을 플러스 누르게요. 플러스 누르겠습니다. 플러스. 그러면은 음악이 들어갔죠? 그리고 우측에 체크. 그리고 음악 소리를 조금 줄일게요. 크니까. 그리고 플레이를 누르겠습니다. 자, 이런 식으로 넣으시면 됩니다. 오늘 설명을 쉽게 해드린다고 했는데 이해가 되셨는지는 잘 모르겠습니다. 한번 해보시기 바랄게요. 이런 효과를 넣으시면 영상에 질이 월등히 올라갑니다. 그래서 평범한 영상도 이런 효과를 넣으면 정말 멋있는 영상으로 바뀌니까요. 한번 적용해 보시고요. 처음에만 어렵지 계속 하다 보면 쉽거든요. 그래서 천천히 한번 따라서 해보시면 좋을 것 같습니다. 여러분들 오늘도 제 영상 봐주셔서 너무 감사드리고요. 다음 시간에도 아주 유쾌한 팁으로 돌아오겠습니다. 여러분들 감사합니다. 여러분들 좋은 하루, 좋은 밤, 좋은 날 되시기 바랄게요. 그럼 다음 시간에 만날게요. 안녕. 뿅.